Hi students, welcome to KMS tutorials. ఏపీఆర్జేసీ సంబంధించి ఈ లక్కీ డ్రిప్ ద్వారా ఈ ఇంటర్మీడియట్ ఆంధ్రప్రదేశ్ రెసిడెన్షియల్ జూనియర్ కాలేజ్ సంబంధించి లక్కీ డ్రిప్ చేస్తారని చెప్పి ఒక అప్లికేషన్స్ అంటే అప్లై చేశారు చాలా మంది. దానికి సంబంధించిన రిజల్ట్స్ అనేటివి డిక్లేర్ చేయడం జరిగింది. ఒకసారి అవి ఎలా చెక్ చేసుకోవాలో ఒకసారి నేను చూపిస్తాను. ఫస్ట్ మనం గూగుల్కి వెళ్ళామంటే ఇక్కడ ఏపీఆర్జేసీ అని టైప్ చేయండి. స్టార్టింగ్లోని ఏపీఆర్ఎస్ 2021-22 అని ఒక ఆప్షన్ వస్తుంది మనకి. దీనికి వచ్చారంటే ఇక్కడ ఫస్ట్ 5th క్లాస్ ఉన్నాయి. ఇక్కడ చూడండి పైన మనకి స్క్రాల్ అయితే చేస్తున్నారు చూడండి. 5th క్లాస్ అండ్ జూనియర్ ఇంటర్మీడియట్ రిజల్ట్స్ డిక్లేర్డ్ అని. ఓకేనా? కిందకి వచ్చాము. ఇది వచ్చి ఏపీఆర్ఎస్ 5th క్లాస్ ఇంటర్మీడియట్ చూడండి. ఏపీఆర్జేసీ ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ అని ఇక్కడ ఉంది. ఇక్కడికి వస్తే మనకి రిజల్ట్స్ అని ఒక ఆప్షన్ ఇక్కడ ఇచ్చున్నారు. దీని మీద క్లిక్ హియర్ అని మీద క్లిక్ చేస్తే మనకి సెపరేట్ విండోలో మనకి సెపరేట్ విండో ఒకటి ఓపెన్ అవుతుంది. ఇక్కడ కానీ వచ్చేసేసి మీ యొక్క క్యాండిడేట్ ఐడి, డేట్ ఆఫ్ బర్త్ కానీ ఎంటర్ చేస్తే మీకు ఆ రిజల్ట్స్ అనేటివి అది మీ రిజల్ట్ స్టేటస్ అనేది డిస్ప్లే చేస్తుంది. ఫర్ ఎగ్జాంపుల్ 112021 మా స్టూడెంట్‌ది ఒకటి ఎంటర్ చేస్తున్నాను. చూద్దాం. 112021037855 క్యాండిడేట్ ఐడి ఎంటర్ చేయాలి. మీరు అప్లై చేసినప్పుడు మీకు ఒక క్యాండిడేట్ ఐడి అది యూజర్ ఐడి ఇచ్చుంటారు. అది నెక్స్ట్ డేట్ ఆఫ్ బర్త్ మీరు ఏదైతే ఫిల్ చేస్తుంటారో అప్లికేషన్‌లో దాన్ని ఇవ్వాలి అక్కడ. ఓకేనా? 07/2006 ఇక్కడ గెట్ రిజల్ట్స్ అని క్లిక్ ఇచ్చారంటే ఇప్పుడు మీకు ఇక్కడ రిజల్ట్స్ అనేది డిస్ప్లే చేస్తుంది. ఏదో సైట్ అనేది బిజీగా ఉన్నట్టున్నారు. లోడింగ్ అనేది అలాగే ఆగిపోతుంది. ఓకే. రిజల్ట్స్ అయితే డిక్లేర్ చేశారు. మేబీ ఇప్పుడు సైట్ బిజీగా ఉండొచ్చు. కాసేపు అయిన తర్వాత చెక్ చేస్తే ఇంకా రిజల్ట్స్ అనేవి ఈ విధంగా మీరు చెక్ చేసుకోవచ్చు. మీరు స్టేటస్ అనేది అక్కడ డిస్ప్లే చేస్తారు. మీరు షార్ట్ లిస్ట్ అయ్యారా లేదా? ఓకేనా? పర్టికులర్ కాలేజీకి అని చెప్పి. ఓకేనా? హాయ్ స్టూడెంట్స్, ఈ సెలక్షన్ లిస్ట్ అనేది కంప్లీట్‌గా ఒక సాఫ్ట్‌వేర్‌తో వీళ్ళు షార్ట్ లిస్ట్ చేయడం అనేది జరిగింది. ఇక్కడ మనం గాని పేపర్ స్టేట్మెంట్ గాని చూసినట్లయితే చూడండి, ప్రవేశం సాఫ్ట్‌వేర్‌తో రెసిడెన్షియల్ ప్రవేశాలు 10వ తరగతిలో 3187 మెంబర్స్‌కి, ఇంటర్ ఫస్ట్ ఇయర్‌లో 1378 మెంబర్స్ సీట్లు అని చెప్పి మనకి ఇక్కడ పెట్టిందక్కడ. చూడండి ఇక్కడ ఏపీ రెసిడెన్షియల్ విద్యా సంస్థలు 5వ తరగతి జూనియర్ ఇంటర్‌లో ప్రవేశాలకు విద్యార్థుల ఎంపిక ప్రక్రియను సోమవారం పూర్తి చేసినట్లు ఆంధ్రప్రదేశ్ రెసిడెన్షియల్ ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్ సొసైటీ కార్యదర్శి వి రాములు తెలిపారు. ఆంధ్రప్రదేశ్ సెంటర్ ఫర్ ఫైనాన్షియల్ సిస్టమ్స్ అండ్ సర్వీసెస్ ఏపీసీఎఫ్ఎస్ఎస్ రూపొందించిన ప్రవేశం అనే ప్రత్యేక సాఫ్ట్వేర్ ద్వారా విద్యార్థుల ప్రవేశాల ప్రక్రియను పూర్తి చేసినట్లు ఆయన వివరించారు. అంటే ఒక సెపరేట్ సాఫ్ట్వేర్ ఒకదాన్ని వీళ్ళు డెవలప్ చేసి దాని ద్వారా ఈ క్యాండిడేట్స్ అనేది షార్ట్ లిస్ట్ చేయడం అనేది జరిగింది. ఎందుకంటే మనకి ఈసారి ఎగ్జామ్ అనేది కనెక్ట్ చేయలేదు కాబట్టి. ఓకేనా? నెక్స్ట్ ఉంది రాష్ట్ర స్థాయి ప్రవేశాల కమిటీలో ఉన్న అధికారులు ఈ ప్రక్రియను పర్యవేక్షించారు. 5వ తరగతుల ప్రవేశానికి 19,107 మంది దరఖాస్తు చేసుకోగా 3,187 మందికి సీట్లు కేటాయించినట్లు తెలిపారు. జూనియర్ ఇంటర్మీడియట్ కోసం 33,547 మంది దరఖాస్తు చేయగా 1,378 మందికి సీట్లు ఖరారు చేసినట్లు పేర్కొన్నారు. దీనికి సంబంధించిన వివరాలను https://aprs.apcfs.in వెబ్సైట్లో పొందవచ్చడంతో పాటు ఎంపికైన అభ్యర్థుల మొబైల్ ఫోన్లకు సందేశాలు పంపించినట్లు తెలిపారు. అంటే మనం సెలెక్ట్ అయి ఉంటే మీరు కానీ మీకు మెసేజ్ అనేది వస్తుంది అన్నమాట. ఒకవేళ ఇప్పుడు రాకపోయినా కానీ కొంచెం వితిన్ 1 డేలో వస్తుంది మనకి. ఓకే. ఎందుకంటే కొంచెం లేట్ ప్రాసెస్ అయినా కానీ ఒకవేళ మెసేజ్ అనేది ఒకవేళ లేట్ అయినా కానీ మీరేం కంగారు పడద్దు. ఒకవేళ మీరు ఇక్కడ వెబ్సైట్లో చూసుకున్నప్పుడు సెలెక్ట్ అయిన వచ్చి మెసేజ్ మీకు రాకపోయినా కానీ మీరేం కంగారు పడద్దు. 1 or 2 డేస్లో మీకు మెసేజ్ వస్తుంది. జూనియర్ ఇంటర్ అభ్యర్థులు ఈ నెల 25వ తేదీలోపు, 5వ తరగతికి ఎంపికైన అభ్యర్థులు ఈ నెల 31వ తేదీలోపు అవసరమైన ధృవపత్రాలతో నిర్దేశించిన ప్రాంతాల్లో రిపోర్ట్ చేయాలని ఆయన సూచించారు. అంటే ఇంటర్మీడియట్ జాయిన్ అయ్యే వాళ్ళు వచ్చి ఈ నెల 25వ తేదీ లోపల ఆ పర్టికులర్ కాలేజ్ మీరు ఎక్కడైతే సెలెక్ట్ అయ్యారో అక్కడ రిపోర్ట్ చేయాలంట. అదే ఈ 5th క్లాస్ వాళ్ళు అయితే 31st లోపల వాళ్ళు ఆ పర్టికులర్ స్కూల్లో రిపోర్ట్ అనేది చేయాలన్నమాట. ఓకేనా? ఎంపిక ప్రక్రియను పూర్తిగా పారదర్శకంగా నిర్వహించి వెబ్ కాస్టింగ్ చేసినట్టు తెలిపారు. అంటే కంప్లీట్‌గా ఈ ట్రాన్స్‌పరెన్సీ అంటే పారదర్శకంగా నిర్వహించి దీని మొత్తాన్ని వాళ్ళు చేసే మొత్తం ప్రాసెస్ మొత్తం వాళ్ళు వీడియో అనేది రికార్డ్ చేశారని చెప్పి మనకి చెప్తున్నారన్నమాట. ఓకే స్టూడెంట్స్, ఇది ఇన్ఫర్మేషన్ సంబంధించి ఏపీఆర్ఎస్ రెసిడెన్షియల్ కాలేజెస్ అండ్ స్కూల్‌కి సంబంధించి. థాంక్ యూ స్టూడెంట్. థాంక్ యూ ఫర్ వాచింగ్. If you are watching first time, please subscribe and share to your friends. Thank you for all.